อยู่นี่ เก็บไปหลายเรื่องขนมเลย ทั้งกินขนม ทั้งกินดอกมะลิ ทั้งกินลาบปลา ทั้งกินกระเทียมปลา ทั้งกินส้มผัก ทั้งหมดตาย กินกระเทียมปลาไปกับส้มผักติ กับส้มผักนำ กับอันอิหยังกะล่ะ กับกระเทียมนำ ทั้งกินลาบปลา ถือว่าฮอดวัด ขนมหวาน ถือว่าฮอดวัดพอดีแล้วเมาบาดนี้ อุ้ย หม่องนี่งาม กำลังอ่อนๆ สวัสดีค่ะ พี่น้องค่ะ พามาตัดกระเทียมค่ะ มื้ออื่นไปเฮ็ดโรงทาน เตรียมของแล้ว แล้วเลยมาตัดกระเทียม พอดีหั่นน่ะ หมู่อาค่ะ อีทางพุ้นอยากได้ พอดีจะไปก็เลยมาตัดให้ เดี๋ยวไปล้างน้ำค่ะ เอาไปล้างน้ำในคลอง ดอกกำลังยาวแล้ว อาทิตย์กว่าก็เก็บดอกได้แล้ว ผู้บ้านบ่ใกล้ก็ยาก งามเลยพี่น้องค่ะ มาเด้อจ้า มาเด้อ มาตัดกระเทียมนำกัน อันสั้นส่งไว้กำลังแซ่บ กำลังแซ่บ กำลังนัว เอาไปให้ผู้ละตาก็พอ สองคนไปแบ่งกันเอา สามสี่คนเขาเจ้าไปแบ่งกันเอา ไปจักตาสองตาก็พอ โอ้ ขากล้อง ขากล้อง ขอโทษ ขออภัย มีดอันฝนไว้พัดลืม ฟ้าวหลาย ขั่วเขาขั่ว ขั่วหยังแล้ว อาพาออกมาหับ ดีมีมีดน้อยดวงนี่ติดรถ ท้ายรถไว้ ก่อนนี่ ทีละเม็ด โอ้ สวย สวย เอา เขาก็บ่ย้านแล้วเนาะ เขาก็บ่ได้คิดว่าสิเป็นอันตรายกับเขา มัฟฟิน เลาะดีจักทันได้แก่คัก ดอกก็บ่ทันได้สูง คันทำดอกสูงแล้วต้นมันอยากแก่ มันอยากเหนียว อยู่นี่ เก็บไปหลายเรื่อง กบทั้งกินขนม ทั้งกินดอกมะลิ ทั้งกินลาบปลา ทั้งกินกระเทียมปลา ทั้งกินส้มผัก ทั้งหมดตาย กินกระเทียมปลาไปกับส้มผักสิ กับส้มผักนำ กับอันอิหยังกะล่ะ กับกระเทียมนำ ทั้งกินลาบปลา ถือว่าฮอดวัด ขนมหวาน ถือว่าฮอดวัดพอดีแล้วเมาบาดนี้ อุ้ย หม่องนี่งาม กำลังอ่อนๆ ดีแต่เจ้าฮู้จักเหนือจากใต้ว่าติเอา มันสิบ่ฮู้จักไผง่ายๆ เฮานั่นอยู่ตรงมิดตรงตลาดตรงกลาง เออ จังซั่นเจ้าไปใสเขาสิ ตัวมีหลายกว่านั้นแล้วเด้ โอ้ย ฟินเอ้ย ผู้ใดได้กินตานี่ลาบปากฟินเอ้ย งามให้ กระเทียมอยู่แต่บ่มักกินตัวนี้ดิบ อร่อยหมดแหละเนาะเจ้า เดี๋ยวต้องไปไล่น้ำออก เพราะว่าออกจากบ้านเจ้าปุ๊บ พี่นิ่มก็โทรหา ฮะ พี่นิ่ม เอาวางเลย ไอ้เอ็มบอกพี่แล้ว เอาค่ะ ของเยอะไหมล่ะ เพราะว่าไม่มีของหวานนะพี่ แล้วก็มีกับข้าวด้วย คือพี่จัดเขาไม่ให้เลย พ่อแม่เราอนุวัตรนะ เออ เออ เว้าเรื่องไปเฮ็ดโรงทานพี่น้อง ให้เพิ่นจัดโต๊ะไว้ให้ ตัดผมสั่น เปรี้ยวเลย โอ้ย สวนไผบ่สวน สวนน้องปานก็มักคนละเรื่องกิน สวนโตกินไปเนาะพี่น้อง โอ้ย แต่สะออนลำ อุ้มนี้ก่อน เออ ไปถ่ายอยู่คลองน้ำพุ้น น้องฟิน นี่ดอกบ่คันได้หลาย ดอกบ่คันได้สูง คันดอกบ่คันได้สูงต้นก็สิอ่อน บ่เหนียวปานใดค่ะ พอแล้วค่ะ พี่น้องค่ะ สิได้ไปซื้อหอม สิได้ไปซื้อหอมแดง เมื่อวานนี้อยู่ร้านไทยบ่มี สิได้ไปอันน่ะ ซื้อหอมแดงมาเฮ็ดใส่ลาบปลา อาภาก็สิเฮ็ดใส่หม้อแกง อาภาก็สิมาเฮ็ดหอมเจียวใส่ขนมหม้อแกง พอแล้วจ้า ไปล้างจ้ะ ล้างแล้วล่ะค่ะ พี่น้องค่ะ เบิ่งนะ ได้เต็มตา ที่แรกว่าสิเอาสองตา แล้วตาเดียว ไปปันกันกินเอา ปวดแอว สิฟ้าวกลับขึ้นไปเฮ็ดของนำ บ่แม่นหยังดอก กุกสวยๆ จ้า ลงล้างหม่องเก่าเนาะค่ะเนาะ ลงล้างที่เดิม แต่บ่ได้ถ่ายให้เบิ่ง เพราะว่าใช้เวลาแกงโดนอยู่ค่ะ พุ้นน่ะ ป่ากระเทียม เอาไปตัดเลาะคนบ่ย่างเนาะค่ะเนาะ พุ้นสวยๆ จ้ะ ซั่นล่ะค่ะพี่น้องค่ะ เจอกันใหม่คลิปหน้าเนาะค่ะเนาะ สิพากลับแล้วค่ะ เฮ็ดของเตรียมของ พรุ่งนี้ไปโรงทาน สาธุ สาธุ อนุโมทนาบุญนำกันเด้อค่ะเด้อ พี่น้องค่ะ สวัสดีสุผู้สุคนค่ะ ขอบคุณค่ะ คำหนู โอ้ โอ้ เฮ้ย ช่องคือดอกดังพี่วี่อยู่ อันนั้นๆๆ ไปทางพุ้นลูก ไปทางพุ้น เอาเฮ็ดโลด เฮ็ดไหนก็เฮ็ดโลดลูก ไป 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 โอ้ย ขากล้อง